อลูมิมิกลาบาชินดีนี่มันมาตินสับปิเมสเลนเลียร์สายตุตรีสกายได้สกอบาลาตันตีได้ปัตมาบาลีตินสับปิมาพิบายเชยมามีมานังเอตวันโลอังกฤษเนจัตุได้ขัดติงปาปิกาซากาลาพิลีเร่ทาวิชยาชิสังอาคุเนสนาวายลาเตียนิมามีมานังเอุปจิติชาอินบาราตุนตุตุนลาปิลุอินเดียเป็นไงจ๊อลลัตเตอร์ฟรีอาจอนยาไลเดထို့ကြောင့်မမျိုးချစ်သူရဲ့ကောင်းတို့ဟာနီးအမျိုးမျိုးနဲ့လှုပ်ဝက်လှုပ်ရှားနေတဲ့ကာလလေးဖြစ်လေ။ခါကာဘူရိုက်စီတောင်မှာမြန်မာနိုင်ငံမြောက်ဖက်ပြားမှာရှိပြီးအလွန်မြင့်မာတဲ့တောင်တန်းကြီးတွေဖြစ်တယ်။ဟူကောင်းချိုင်ဝမ်လီတိုလန်းနဲ့ပက်ကွန်တောင်တန်းကြီးတို့မှာဆက်ဆက်လျက်ရှိရယ်။ပက်ကွန်တောင်တန်းကြီးမှာမြန်မာနိုင်ငံရဲ့အနောက်မြောက်ဘက်မှာရှိတယ်။ထိုတောင်တန်းကြီးရဲ့တောင်ဘက်စွန်မှာနာဂတောင်တန်းတွေရှိရယ်။မြမပုတ်တရာမြင့်နဲ့ချင်းတွင်မြင့်တို့ရဲ့မြစ်လက်တပောင်များစွာမြစ်ဖြားခင်နဲ့ရှေးဝေတောင်တန်းကြီးဟာထိုနယ်တစ်ဝိုက်မှာနာမည်ကြီးလာတယ်။ထိုတောင်တန်းကြီးမှာပင်လယ်ရေမျက်နှာပြင်အထက်ပေတတောင်းကျော်အမြင့်မှာတည်ရှိလေတယ်။လီဒိုလမ်းမကြီးမှာထိုပက်ကွန်တောင်တန်းရဲ့မြောက်ဘက်ကဖြတ်ပြီးအိန္ဒိယနိုင်ငံဒီဗကူမြို့ဟာမီးရထားလန်ပေါက်တယ်။လီဒိုမြို့နဲ့မြန်မာနိုင်ငံဟူကောင်းချိုင်ဝမ်ဆက်ဆက်ဖောက်ယူထားတယ်။မြမပုတ်တရာမြင့်ရဲ့လက်တက်တစ်ခုနဲ့ချင်းတွင်မြင့်ရဲ့မြစ်လက်တံမြင့်ငယ်နှစ်ခုလို့ဆိုပြီးစီစဉ်ရာပက်ကွန်တောင်ရဲ့မြောက်ဖက်တောင်ကြားဒေသမှာဟူကောင်းတောင်ကြားရှိနေတယ်။ထိုတောင်ကြားအရက်မှာလူသူအယောက်ပေါက်နေလာတယ်။ထိုနေရာမှာတိုင်းဆီယာကြီးမဟိန္ဒာရဲ့တိုင်းပညာသင်ပေးရာကျောင်းတစ်ခုရှိနေတယ်။ဆီယာကြီးမဟိန္ဒာမှာအသက်60ကျော်ရှိပြီးတိုင်းပညာကိုမျိုးချစ်လူငယ်တွေနဲ့မင်းမျိုးမင်းဆက်စော်ဘွားကြီးရဲ့တားတော်အနွယ်တော်တွေကိုခါကျင်းွေမြောင်များစွာယူပြီးလက်ခံတင် जा ပေးနေသူသူဟာလူချင်းတယောက်ဖြစ်ပြီးဒေါသကြီးသူလောဘကြီးသူတယောက်လည်းဖြစ်လေတယ်။တန်ပညာမှာတော်တယ်လို့တင်ပေးရမှာလဲအခကျင်းွေကိုစိတ်ကြရမှတင် जा ပေးတယ်။လေးချင်းရင်နေရာကွက်လက်ကြီးရဲ့ဘေးတစ်ဖက်တစ်ချက်မှာမိရိုင်တွေထွန်းလာရာအလင်းရောင်ရနေတယ်။သူလေးချင်းရင်မြေကွက်ရဲ့မှောင်ရိပ်ကျတဲ့နေရာမှာဓာတ်တလက်နဲ့လူရဲတယောက်ဓာတ်ရေးလေးချင်းနေတယ်။သူဟာအသက်20ကျော်အရွယ်ရှိပြီးကြံ့ခိုင်တန်ဆွဲတယ်။သူဟာဓာတ်တလက်နဲ့တကူလုံးချွေးတီးတီးကြောင်တယောက်ထဲလေးကျင်နေတယ်။အစင်းမြစ်ဓာတ်ကွက်တွေမှာဓာတ်တိုင်းဆရာကြီးမဟိန္ဒာရဲ့အထူးလှုပ်ဝက်တည်ထွင်လာတဲ့အစင်းမြစ်ဓာတ်ကွက်တွေဖြစ်လျက်ထိုဓာတ်ကြီးလေးကျင်နေသူမှာတခြားမဟုတ်။တိုင်းဆရာကြီးမဟိန္ဒာကြောင်ဓာတ်ကြီးလာရောက်တင်ယူနေတဲ့ကျောင်းသားတွေရာမဟုတ်ပဲဆရာကြီးစီမှာမြင်းကြောင်မြင်းစာကျွေးတန်ရှင်းအလုပ်ကိုလုပ်ရင်းနေရှာတယ်။နှီးမောင်အမည်ရှိရဲ့လူရွယ်ပဲဖြစ်လေတယ်။နှီးမောင်မှာမိဘတွေမရှိတော့ပဲဆရာကြီးမဟိန္ဒာကောက်ယူကြွေးမွေးထားပြီးစကန်းရှိအလုပ်ကျမ်းမှန်တမျောင်းတယောက်ထဲထိုင်ငင်လို့ရတယ်။နေဝင်သွားတဲ့အခါပြန်သူပြန်အနားယူသူယူနဲ့တိတ်ဆိတ်နေတယ်။ထို့အချိန်တစ်နေ့လုံးတပည့်တွေကိုတန်ပညာသင်ကြားပေးခဲ့ရတဲ့ဆရာကြီးလည်းမောပန်းမှုကြောင့်အိပ်စက်အနားယူနေခြင်းဖြစ်တယ်။ပြီးရင်ဆရာကြီးကတဖန်ပြန်ထလာပြီးတပည့်တွေကိုသင်ပြပေးရဲ့တိုင်းကွက်တွေကိုတော့လကားတပည့်တွေကိုမသင်ပေးပဲဆရာစားတကွက်ချန်ထားခဲ့လှုပ်ဝက်တိုင်းကွက်ထားကွက်တွေကိုတော့လကားတယောက်တည်းလှုပ်ဝက်စွာပြန်လေးကျင်တယ်အဲ့လိုလေးကျင်တိုင်းအများလုံးငွေကြေးပေးပြီးတန်းပညာသင်ယူနိုင်ခြင်းမရှိရဲ့ညီမောင်ဟာဆရာကြီးရဲ့ထားကွက်တိုင်းကွက်တွေကိုမှောင်ရိပ်ကွယ်ရနေလှုပ်ဝက်စွာစောင့်ကြည့်ပြီးမှတ်သားရတယ်အဲ့လိုချောင်းမြောင်းမှတ်သားနေရအောင်လဲဆရာကြီးမသိဖို့အထူးတတိထားရတယ်။အကယ်လို့သိသွားရင်ခွင့်လွှတ်မှာမဟုတ်ပေ။သေးဖွဲကိစ္စလေးမျိုးအပြစ်ရှိလာရင်တော့မညာမတာရိုက်ပုတ်ဆုံးမလေးရှိတယ်။တခါတည်းအစာရေစာမကျွေးပဲထားလေးရှိရာကြောင့်ညီမမှဆရာကြီးကိုကြောက်ရွံ့လာတယ်။သူဟာဆရာကြီးစီမှာဆင်းရဲပင်ပန်းစွာနေရင်လှုပ်ဝက်တာကတ်တွေကိုတက်မြောက်ရုံမကအတန်ငယ်အားရင်မိမိတို့စကန်နဲ့မဝေးလာတဲ့ကြောင်တန်းတနေရာမှာရှိရဲ့ဆရာတော်ကြီးတပါးစီကိုတွားရောက်ပြီးလောကီလောကုတ္တရာစာပေကိုသင်ကြားတယ်။ဆရာတော်ကြီးကလည်းညီမရဲ့လူရည်လူသွေးရှုသားကြိုးစားမှုစိတ်ထားပြုစင်မှုတွေသဘောကျတာကြောင့်လောကီလောကုတ္တရာစာပေတွေဖြင့်ခန္ဓာဤပညာခံပြပညာတွေကိုတားတပည့်ရင်တယောက်ပမာသင်ကြားပေးလေတယ်။ဒါပြင်ထိုနေရာနဲ့မင်းမွေးမှာမူလားဆိုတဲ့ရွာကြီးတူရာရှိလေတယ်။ထိုရွာမှာတောင်ရလုံးငယ်စားတော့တဲ့မာယာဆိုရင်မိမကျော်လေးရှိရယ်မာလာအသက်20ဝန်းကျင်ရှိပြီးတွက်လက်သူဖြစ်တယ်ညီမကလည်းတစ်ဖက်သက်စိတ်ဝင်စားတယ်ညီမကတော့နှမလေးတစ်ယောက်လိုပဲဖြူစင်စွာခင်မင်းတယ်မာလာတို့မိသားစုကတော့စင်ရဲရှာတဲ့ညီမကို
ตัวเองตายไปมาเข้มงวดอะไรเลี้ยวไหลชีดมีจุ่มวิปิวสุเรอกูกาลามาเนี่ยมันเงี้ยวพี่ดิฉันเนี่ยจะตัวเต็มไปบีมีมีเนี่ยเนี่ยมาเนี่ยจะสตาร์รีเนี่ยจะตัวเลวิกาลูรอรีเลวจีโอปุจูบันเนี่ยกาลาพิลีเอโทเชมามีชิดมูนี่ดูเรียวทำยามามีตัวขึ้นมาพี่ดิฉันรู้ทุกเจ้าเล่นยังกาลาแต่มูนี่ดูเรียวอุสานเนี่ยจะพูดเรียเนเจอร์ดูยูยูจังจ๋อได้ท่านายออกมาเนเจอร์ดูแล้วกูจ่ายเงินมีอยู่อ่ะชูร์แล้วเดี๋ยวเปลี่ยนเลยได้ค่าอยู่ในจริงพี่เลยถ้าเจ้าจะนายเงินลงชีตุจอมันคันเลยมีชื่อลุงไอรูมาแต่มูนี่ตัวเองยังมาถ้าอะไรเอากูคุยไล่อ่ะเอ็งอาจจะจะมาอยู่เพื่อซื้อตุท่านในจริงพี่เลยถ้าเจ้าลีมาอพูท้ายฤทธิ์จวนจริงแต่มูนี่ตัวเองจะมาเอาป่าวเงินสองยูบีเนเจอร์ดูใจทอยามาป่าวเองหมดเสียอาทัดแต่เนี่ยถ้าจังเลยตัวเสียไม่ให้นายลูกว่าถ้ากวดวิวมีอย่างมาตาลีจีเนียพี่ลีเลยนี่มาถ่ายลีจีเนียใช่ไหมจังตะกาวายน่ะจะป่วยลาบีลูกยาที่เอาเนี่ยไม่มาผิวที่เอาเองเลยนายเอาสโลงถ้าแดนจ้าลายเอาไว้เฉยเนี่ยเชื่อนาริวิสเซนายไม่มาผิวเนี่ยป่าลายลูกยานักข่าวจะใช้ชมีแล้วสุดท้ายประตูเลยเอาไหมเสียไอ้จังลีบาลากว่าเมียทายไปตอกกองนี่บาลาลูกทิ้งตีสอบเปล่าเลยเด้อกูตัวใหญ่ทว่าเลยเองเสียแบบพี่ๆยังใช่แบบพี่ๆตัวใหญ่ทายตัวละมุนเลยจังจะมัวรอตีแม่พี่ยามาว่าเป็นเชิงลูกเปล่าไปไม่แม่พี่ว่านี่มาวนาวชาวตัวเลยไม่แม่พี่มาอยู่เส้นเองอ่ะพี่ๆเลยตัวใหญ่เนี่ยมานั่งกี่ขันพี่ๆสอบว่ากระโดดพี่เลยตัวใหญ่ยาวจ้ามาสบวยที่กูมาจ้าส่งตัวละจ้าเงยเงยเนี่ยมูซูมาสอบว่ากระโดดลีพี่เลยตัวมันเนี่ยตัวบาลาตัวมาเนื้อสัตว์เยอะตัวโตวีมหาด้วยมหาหน่วยป่าเอสุบีเท่าได้แม่มาหน้าจีนี่ตัวพี่เลยตัวยันเนี่ยแม่มาตัวราชของพี่บีลูกตาเป้าล้นสวัสดิ์ทิ้งดีได้เลยนั่นคือการนิมมอลจะเล่นแต่มาแค่นากูตบจ้าสวัสดิ์กูตัวใหญ่นั่นเราจะอยู่ยาวกว่ามาสิกูจะมีเปลี่ยนใจมิใช่ตัวเลี้ยงเนี่ยทากวดด้วยอ่ะเสียไม่ให้นายทากวดด้วยจีนี่อ่ะได้ไหมแนนุยกิสามากูรู้ตัวเลดีตัวมิวต้องใช้มาเก่าละทีลูซี่มาแนนุลูจีเนี่ยยี่เชิงเขาเลยชี้นี่นายเนี่ยเช่นนี่มาว่ากูรู้สอบว่ามิวเนี่ยเป็นสกับย้อนยาวเสียไม่ได้ไม่มีปอมาพี่ชิมาสุราจ้าตีแค่มาก็มีจันว่าเสียไอ้เสียบาดเดียวปะมารู้ทีนั่นลูพาปีน้ำมาไม่ได้เปล่าเฮ้ก้าเมียนสกาบอยเนี่ยสบากรอดเดียวสามีนี่ก้าเมียนตัวคือมันใส่เด็ดบ่ล่ะเมียนมันเล่าเนาะสบมาไล่ออกมาไปลูกตัวราท้องอับอยู่วิท่าเดลกูสวยอยู่ไรเดกูตัวราเชิญลงไหมเนาะแนงกี่ไก่เล่นจานี่จ้าตัวราท้องอับท้าสวยทบีนี่มาเป็นเชิญยูสิวท่าเดจะทูตัวไรเดนี่มาตาลิตเองชอบไรเดกูตัวราฉันตู้ล้มว่ามันนายมาเอาฉันตู้ท้ากว่าเดียเสียไม่เห็นได้แต่ร้องก้าวหนีทีทุสกาเจ้าท้าไว้ส่งตาบุเตเตไม่แม่พี่ตายอัตเตวุที่จูซาลายาทุเจ้ายิ่งมีนิมาวาเลยป่วยเต็มหมดจ้ะตู้ราทงมูเข้าลายท้าจะกูกาบีวายท้าจะเช็ดตัวลายาตู้ราทงขับไปเปียตัวบีผิวลุ่นสินจ้าตัวเลยกูตู้ราแนนเด็กไงเล่นเฮลายมากูเชิงตัดตัวไปสสวะขับไปกูตัวเก่าอยู่เลยทุกอาคาขับไปไอเดียพิสิทธิ์กูทัดจ้าไงเราเนาะที่มันมูมีจะมาตัวใหญ่จริงตัวใหญ่จะมาเอาด้วยต้องชอบข้อตัวไม่สวยจ้าเชื่อเสียอีสิวตัวเปล่าเลยปะกูตัวแต่เกลูเสียยังไม่เที่ยวสวยอ๋อเป็นอะไรมาเลยจะมาเอาชีวิตสวยตัวนี้ไม่เหมือนมั้งพับพี่ลูเลยสิรอตัวมันยิ่งใหม่เนี่ยเจ้าหนูจะมาอ้าลงตีท้ายลิชอบที่มาจะมาไปไล่เดลูเปล่าที่ไอ้กูตาไปไล่กูตัวรับเยอะแต่เนี่ยตัวอาลงเล็กแค่ไหนไหมนั่นก็การงูไอ้กูไปไล่ไปตัวรับทอมจีมันนั่นแหละถอดตัวเองทุกอาการนั่นก็การนิ่มเอาหนาวกลาบีเชี่ยนั่นแหละเปล่าจันนั่นแหละนิ่มเอาลูกขวายอมาลีอู้จะมาอมาลีลูกขวานี่เชี่ยแต่ดูเยอะดูเราไปเสียบ้าอมยาขอดลูกนั่นลูกขวายบ้าที่มากูนิ่มเชียร์เสียไม่ให้นายมีทั้งสุดเมย์เชียร์ยูเซนเองกันเนี่ยตัวเปลี่ยนลักษณะเอาด้านซ้ายเดียวเนี่ยล้มว่าไม่ดูเชียร์มีหน่วยจะมาเอาเปลี่ยนไหนไหมล่ะ
อะไรอยู่จะนอบาดคุ้มมาไม่ตีอาบ่าวพี่มีบ้าสวาเลยไม่ตีบ่าวงั้นเอกเรียสียายสียาวนี่อาเวตีบ่าวเลยอันนี้ฉันยังฉันยังบอกไม่เอาอยู่ในนั้นเลยพี่เชื่อพี่มาบ่จะมาดูกูพี่เอเร่าฉันยังคนนี้เนี่ยเดินสายมาหาเราตีจ้าบ่าวเลยกูจะมาเอาดูกูด้วยสียายไม่เห็นน่าเสียเนี่ยฉันขอตัวจริงเลยอะไรฉันจะบอกดูละสียายเทียนไล่ป่าไหมจะมาเกี่ยวกับฉันกูยี่ปีไหนเนี่ยเอาเลยดูกูเกี่ยวกับมีว่าทีลูกฉันจะมาดูที่อันนี้มั้วเลยชอบแต่ในมีมานี่เลยหัวไอ้มีมาทายเลยก่อนเนี่ยปัจจัยจะอุ้ยเย่ตุนแม่อะทีว่าลูกเขาว่าจะมาปองดูยี่บุตุสิมาอัพูเลยทำไมตัวเล็กขนาดยี่สิบมาปองเลยไปอ๋อจะมาเปลี่ยนมาไปอ๋อจังดูคู่จังปองเปลี่ยนตัวเองลงยี่นี่จะมาไอ้ปองดูปัจจัยก็ลงว่าเปลี่ยนสิยามาเอาไปก็ได้สิเนี่ยตุ๊ดแต่เมื่อตีน่าเรื่อยสัวจะมาส่งสารลุตีท่าพี่บ้าไปจะมาดูช่วยงวยอันยาวมีอะไรเช่นเช่าดังเจี๋ยไม่ยาวถ้าเจ้าจะมาจะมาไอ้ปองดูปัจจัยเขาพลูนี้เนี่ยแบบพี่เช่าเปลี่ยนลูกเจเน่ตัวท้ายเล็กโตเก่าเนี่ยโตยองเตยองเตยองเนี่ยรอตัวนายมุมเลวปัทมาเราที่เกี่ยวสาวท้ายจวนเจเน่เสียไม่เห็นเอาตัวดาวแต่เราช่วยงวยข้าจึงงวยพี่วิสิข้ามุบ้าไปกูรอตัวมาข้าจึงเอาที่ดาวยังเชื่อว่าเป็นจริงเนี่ยเชื่อเอาเมียสาวไว้ไหนไม่รู้จะมาเทนเนี่ยถ้าเกิดเอาเมียลายมันแน่นเอาจะมาปีบาไหมซีซิงเชื่อจะพอใจละจะโน้ว่าอากูใช้เงินลายมาลาบยาที่ไอเทมมาช่วยงการีไปที่ช่วยงการีเบบีเสียไม่เห็นได้สิมาจะเนี่ยจะยารู้เชื่อสักทีไม่เห็นได้ยังจะมารู้สิมาจะมุ่งเลิกเขี่ยบุเร่ตัวพี่ยารอตลอดงูตีมาเด้อรอบาจีเอดีรอดีช่วยงานรีบไปตุ๊ดเสียลูกว่าเป็นยังไงฉันอยากสักทีฮู้ล่ะอ๋อเปลี่ยนไหมกูเชื่อสามีฉันอยากเสียไม่ให้นายยินที่เดียวมาฮู้ตัวสัวไม่มีทางเลยทีนี้สามีฉันจะมาไปตัวไปสัวยังไม่มาทาวะพี่เก๋จะมาเปลี่ยนอะไรฉันไม่มีเรื่องมาฮู้ล่ะกูฉันข้าจึงไปเป็นยังไงสักทีฉันไม่กล้าพิสูจน์เลยค่ะจะมาสิสักตัวหรอฉันไม่ว่าจะจะเอาไม่มาสิกูนี่มาเปียวเปียวสูสูเนี่ยตัวรู้ว่าเมาเยอะเดียวเปลี่ยนเลยเปียวเกิดอะไรทุกอาการนี่มาว่าพี่พี่มีเส้นลงมาไม่มีบัวด้วยอันออมส่งพี่มีอะไรถ้าจริงเชิงเขาเสียมาตัวเราต้องขับไปพิจารณาเสียมีอย่างเนี่ยอย่างตอนแรกพี่เนี่ยอย่างวัตถุมีน่าจะตัวอยู่ไรดอแต่บอกวิจารสวยบ้านพี่เลยกันโน้ปันขัดอยู่เนี่ยพี่เราทำไปพ่นจี้เข้ามาลงสารลาบาร์ชอบบังอาตะกูจุยอะไรโทรไม่มาเปลี่ยนเลยยูตัวมีลายอ่ะลาบะชอบไม่รู้น่าจะฉันเนี่ยมาติดติดคอมีน้อยนี่มาไอเทลแต่ยูติดแท้ๆน่าไล่เด้อโทรใช้ตู้หนาวอันลุงอายุสุดเลยสยายไม่ให้นายยาวเลยให้นี่มาไม่เอากันก้าวลาบีลุสุยามะหูสบากระโดดเลยยูชอบตลอดพลุเสกุริปังนี่เลยมันตีบ่าวงั้นสยามไม่เอาลาดาวตัวเลยขมยายจู่กูยังสาไล่ไปมาเอาละสบากระโดดเลยมั่วสุมาเลยสุดไม่ดีแต่กันก้าวจริงก้าวไหนเนี่ยนี่มาถ้าเธอไม่ไปรอตัวมาเลยกว่าจะนอนตัวที่บ้านสี่ไอ้สี่เป็นยังไงเต็มมาตัวมาบ้าจะนอนตุ้มยาอีหลงวิ่งมาปีไปช่วยปีอ๋อสี่ไอ้จะนอนลูกจีนเต็มปีมาละจะนอนลูกจีนเป็นยังไงนี่ไปด้วยมาจะช้าดูเต็มปีเชื่อยูท้าเป็นยังไงมาหอบงั้นไปมาสี่ไอ้ที่เอาเดลูกว่าปีลีจีนเนี่ยเป็นยังไงเต็มปีบ้าเอาไหมไม่เอาง่ายลูกว่าเป็นยังไงโคบิอัดช่างจีนเนี่ยวะหอบละอากูเชื่อใจไปจะนอนเสียยิ่งเสียยิ่งที่เดียวมาหอบบุษราไม่มาท้าเสียเจ้าลูกเปลี่ยนไปช่วยง่ายอยู่แต่เจ้าปกขลายอ่ะตัดเชื่อใจแต่หนุ่ยเจ้าไม่เห็นได้ชีลันอยู่ยัดแต่หน่อยที่เดียวอายุไม่พยายามเลยสบากระโดดเลยไปกันอาศัยเนาะไม่กังเอาหน้าไปนั่งกินข้าวลาบ้าตลอดตีมาหน้าจีอากว่าเอริท้าบาลีจะนอนปีนาเต็มไปหมดพอดูบีละเอวากว่าเต็มไปบ้างไหมจะเป็นแม่ไม่ไอ้ลูกกันกองหลาเราหรอกตูเนี่ยด้วยเนี่ยตูอยากท้องสวยหรือว่าเตยปีตะพอจับผมไม่ยาวกว่างานไม่ออกคู่มาเตยชาจีมีไม่อาจเชื่อใจเลสันในเก่าเนี่ยกูขนาดเลยเจริญต่างเลยเนี่ยทีเราจูใจเนาะถ้าตมาเก่าเดียวพี่ลานายเนี่ยกว่าเสียยาจะโน่ถ้าปีนาเต็มไปไม่รู้ตะพอดูหรอกเพราะเต็มไปมาเลยมินทีเราเสียอาทัดแต่มาหรอกกูเวทเต็มหนาวกว่า
งายลูกว่าทากว่าจะโย่ไม่รู้สิอาสามเฉยเหมือนเต็มไปหมดงายส่งพี่ลายไปที่พี่ยายเนี่ยทายแต่ในยี่ชิ้นเลยไม่มาช่วยลูกงายยังจีเลยสิยายไม่เห็นนะลูกว่าทากันนี่สนิทอยู่สาดเต็มเต็มจ้าไปเลยนี่มาว่าช่วยงายสิทากันสิยายอยู่ก็โดนไล่เด้อทุนเอาช่วยงายไอ้กูเล่นไปไล่เด้อไม่เห็นนะลูกว่าจีบีพี่สิวคอมเมนต์ดูพี่เลยอะแต่เบอร์เสียยาเสียชีวิตเจ้าที่มากู้เวรในยุคนี้นะมาตัวพี่พ่อทารีเสียตัวลูกจะได้เดินยากใครมาจะเอาเทท่าทางท่ากวาดอยู่จีนี่เด็ดลูกในยุคเอากายเสียได้ชีวิตเลยจะได้เสียยี่ตัวนี้เด็ดเด็ดแต่ใจในยุคที่นายเอาในใจไม่ให้นะที่สิ่งนายเอาจีตัวตานี้จงยาป้องมีจีนี่จะชีวิตอันยาในดูลุนเลยยามยาวเด็ดชีวิตต้องกว่าสวยยาลิตรคู่ด้วยนี่มาว่าเราลงสวาชูเดียบไหมถ้าบาดูยังเป็นสิวอยู่สามุลงว่าเสวยซาดูมาเอาไปถ้าจะสียายลูกว่าสอบพัฒนาเยดนารูตุ้ดยาวเทตีไปไหมเพื่อข้ามาจิวเสมากูมีแกน้าปัญญาดีมาเรานี่มาว่าสียายสียาลูกว่าตากวดูย่าสินย่าเสตินอยู่ยังตินจะไปเยอะจังจ่ายข้ามาเราถ้าเกิดถ้าตมากาวเดียวพี่ลายาสียายไม่ให้นามานี่มาอย่าอีกเชียวตีมันมาผิวเอ็มนี่นายนอไปสิ่งที่อะไรใจบีชีจูเองตะขาดเนี่ยตะยาวแท้ตีโตยี่ยนี่แหละที่แกร้องมีเงาบัวเนี่ยทีโลเส้นเนี่ยท้าพิญญาเรียไล่พลาวายกว่ากาลาอัตันจาร้องไม่เห็นได้นิมาโอแกนิมางาเราคดีใจมีคนเต็มไปยามะลูกว่าท้ากวาดอยู่เต็มไปไล่ไปวิมันไม่เอาตัวจะเอาอะไรมิ้งกูรันเราอย่ามาแม่กูงาหาตัวส่งท้าตมาตะยาวลุช่องจีเส้นเว้ยวิท่าเดินเนี่ยจะเล่นชาไปหรอที่พี่ยานเนี่ยตามเยลุมอยู่เยอะจูสาวยานมาสีลุบเยาวินนบเสลียานี่มามาสียายสการิโอมาทาลีเลยตะกูต้องมันนั่นมานี่มาสิโอยินเตอร์เดียวยาวลาบีกติบาเอเนสซาเดซาลาปูบีเลยกติบาเอเทมังเวรีจุยาบีสามานังกิขายไลเทซาพิลีเลยอาจารย์มาฉันประกาศเส้นเดียพี่ปัจจิจอดีว่าเลยมาสิปองดูปัจจิกาจักกูอันยังอยู่เป็นสิลูกไปอีกแค่ชาวอันยังสาวยาปีบาจะมาปีท้ายกันดีได้ฉันรู้สิเอาปีสองสาวยาปีบาไหมปีไล่เด็กกันดีบาไอ้ที่อังเวรเนี่ยฉันเคยอันยังมาสินั่งกี่ครั้งทุนหาช้าสาวยาด้วยเนี่ยชอบแต่งดีมีด้วยอ่ะปัจจัยสิไอ้ที่ว่านี่สิเอาแล้วยูมีบางตัวเลยปลาไหลนี่มาว่าสิไอ้ไม่ให้น่าเสียก้าวส่งท่าแต่ละเนี่ยมีแต่สิวเวอยู่บีมีบางอันยูอาจารย์คือสาวทวีร์เลยนี่มาวมีบองอาจารย์ขยิสลายอ่ะมาจากเงินแลนตัวตะกุเรยาวลายทูแลนตัวอ่ะลูตัวลูลาเชมีตัวเป็ดจังจ้าจ้าเนี่ยมาเชี่ยห้องเองจะลงสี่เลยแลนยูเนมาปาร์เรตายปัจจัยเสียที่ว่าเองไม่ผิดเลยเองตะกุลงได้เสียเงินได้ไปไหมสก้าแต่จูจ้าเนี่ยสก้าจะชักกุขะกะเก็บเงินลายบีเองเนี่ยเงินลายเดเองแกนตัวเป็ดก็ไม่มาแต่เนี่ยเอาจ้าแต่จูจ้าเลยอ่ะตัวไอ้ข้าวจ้าบีมีบงเนี่ยมาปาร์ได้ปัจจัยเสียที่ว่าไอ้แคมป์สิวตาเฉาไหลนั่นก็คือยี่ตาปีไล่เดลันยูมีบงจ้าไอ้อดวินบะมาปัจจัยเขาเอาเลยเด็กูเฉาไปด้วยไอ้แค่เนี่ยมาเหรอซีบลินซีควัดวีสูดแดนวีปัจจัยสวยบุจิตาเอ้กาเจผิวเอ้แต่ชูกาเจริบมาปงเจนลาวไหนแต่ชูกาลิบมาสีละสาริวด้วยไอ้แค่เราเดินยามายี่สวยบีปัจจัยกาเจริบทัดหายทุนยาวเฉาตัวไปชีสวยบิดาปจิการูตะคูจินเพชาไปนั่งกิขายปองดูปจิกาเฉาไปนี่เลยปจิกาชูเพชาไล่ได้กามารอปองดูปจิกาตุยาเลยปจิเสียจอดีว่าปจิปัญญามาเลี้ยงแมวตุเดียวเพลียตุยสัตว์อะไรปจิกามาจะแก้ตัวสิลูเนี่ยมั้งจ้าตัวเองเลยชอบบอกลาปจิกาเข้าไปเอ็งจีเรทูเทวีเปลี่ยนทัพบุญในสมาเปลี่ยนสกัดเดินจ้าลายราชาตะการจัดกูมาปูนี่ลายเองทุกเช้าแค่เนี่ยเช้าจ้าเดียวเนี่ยอันยูตมีรู้เองลายอันยูตมีอ่ะถ้าแต่สาวอวุธสาแล้ววิญญาณไหนวุฒิไทยตัวรู้เดียวเนี่ยเดียวปูปูก็เก่าเองลายพี่เลยตัวรู้แค่เลยมาเยอะลายใจมาว่าตีสุราเว่ไม่เห็นที่จะปองดูปจิยาสวยไปไม่เปลี่ยนยาคอยกูรู้แล้วจ้าจอยละตัวจ้าอุ้ยรอตีด้วยอ่ะพี่พี่นี่เลยไหมตีเอ๋ล่ะ
มายิ้มมีบ่าวมาให้ดีเอะกูเล่าสวยในใจเลยตายบีบีชอบด้วยนี่เลยเหรอองน่าชอบพี่มาให้ดีสวยจูมาโชว์เลยตุ๊ดยานั้นไม่เทมาอุบยามาว่าตายบีบีนี่ตัวไหนมาให้ดูและที่อยู่มาบ่ะจะเกยงจี้ยามาละมาเอ้ยอเมริยูมาบ่ะมาให้ดีอันนี้มาปงเนี่ยเนี่ยเนี่ยมันนี่มุ่ยชีเจมูจะชีมาพยูพยับเนี่ยสเปนเว่ยเอาไว้สาเรียวตาตาเย่พี่ปู่พี่ปีนี่สิมาเจมูจะเดียดเส้นน้าพะอเมริยมาเย่เนี่ยนี่มาด้วยมีน้อยตัวนี่มายกตัวมีลายเราอันลุงอันอ้อเรื่องมุยานเนี่ยอัดเทิดแหลนแหลนจีเอ้ยแต่มาเวลาจ้านี่มามีน้าก้องก้องมีน้อยฮึมังลี่มังลี่ตุเรซามาโอล่ะนี่มาเอายังนี่สักคนน้าเอาเช่าเลยนี่มาเอ็นซีเอทีอาจะส่งทศทวันเนี่ยไปจีก้าวตุยอะไรจ้าเชนิวเจมี่ตัวเลยเฮ้ก้าเมียเฮียสักแค่ไหนวะมีอาไปจีก้าวอยู่วันโคเรบอลีเตโบเปลี่ยนไปแล้วลูกถ้าเด็กก็อยู่วีนี่มาเอาเปลี่ยนเขาเลยอ่ะไม่เฮียเดียที่ต้นอ่อนเลยเด้นี่มาว่าเทวะเปลี่ยนเขาเลยถ้าจะกูตาเอายังชอบเต้นไปเลยอ่ะถ้ามาเปลี่ยนนี่ทั่วตัวเลยอ่ะปจีเสียท่าตมาไม่มีอสังกตการเนี่ยท่าจะดูเลยดูเพชานี่นิมาวิปยาวอันออนไลน์นี่ลีซ่าไลน์สนอไม่มีที่เอาใจหรอกเพนนี่เนี่ยมันนิมาวพันสิ่งไหนมาเหมือนตียาจ้าลาจ้าบอกที่มาตะคู่ที่เอาอย่างนี้ลูกแต่จะเจเนี่ยออนให้ไลน์ด่าจ้าที่ว่าสิวเปลี่ยนท่านได้สิโก้เลยอยากจะเปลี่ยนเวลาอย่าที่ว่าแล้วก็ท้าลุบีเส้นทอดตาจ้าไม่มาช่วยเลยออนแต่จ้าเลยอ่ะทุกคนอยู่ยาอยู่บีนี่มองป่วยนี่แบบเดียวมาว่าจะเส้นเอาเส้นอมูบอทุกอมูบอจะเส้นยี่บิ้งคงช้าไหลได้ปีรอดแต่ก็ไม่สิวปีไหลแต่ก้าวยาวตัวเช่นเนี่ยบิ้งคงทั่วเลยอ่ะแล้วมาบอกยาวตัวเลยอ่ะไอ้ลูกยาวตัวเส้นมาเนี่ยกูสีสีได้ลูกจะช่วยยาวลาไปตัววายท่าเลยแต่มุ่งในตัวเนี่ยยูชิดตาลีพี่เลยนี่มองเนี่ยบอกลูกกันเนี่ยคงทั่วไปอันอาเดนเนี่ยสุดเดียวพาวทั่วเขี่ยเลยนี่มองเสียไม่ให้น่าสิมาเนี่ยเสียมีนูจังจังสว่าทั้งทั้งกันยาดูมูมีอาจารย์กังกังตีบีเส้นลายมีอยู่ลูอัตลูท้องสั่นตีเลยอ่ะสิตีรีมาแต่เจ้าเงี้ยจีเนียมานักกาไลจ่ายนี่มองแต่เงี้ยวิ่งที่นักกาตัดตาอยู่จ่อเพียงไหนเนี่ยตัดเพียงเพียงมีส่งไปยาวลาบีตุ๊ดเจ็ดตัวมาลาเชียอยู่เอาชาวไลดีใจสับยี่เนี่ยได้ใจตะกุกุลบุส่งเพียบีมาลาเองเนี่ยมันเล่นมากันยาวท้อมีอยู่เฉยมันตับไปคงเส้นลายเดมีอาสับยี่ด้วยตูมีบ่มาตะบันตะบันเลยไปเจนยี่เคลียร์ตัวนี้ย้ายยุติยาทาบีมาวิ่งเถี่ยปีวินไลเดตัวมาลารู้เองเอาตุกตัวบีมาลาเอกันสิเอากัดตัวเลยชัวร์ยาลุยมามีข้อเดินวิชาอันเลนจ้าทวดจีจ้ามาลาเอกพี่เลยเองจะก้าวพ้นมีอับยงทวดเดทุกคนอยู่ย้ายอยู่บีนี่มาเองเนี่ยวินตัวเลยมาลาตูยุติยาไม่ลายอ่ะอันเลนจ้าออกภาษาฮาไลทานเนี่ยนี่มาอันน่าอุตัวบีปะสะกุไปทาลายาเอมาลาเตชะจี้บ่าวอะกูนีมาวลิฮะอะกูบาริช่าลุลาเลยอะกูยอบาริผิดลาเลยอะกูลอลอเซอะกูนอกกูตะมุเนตุรินยะตะตาริไลลาลุอะกูพั่วทาไปบ่ามาลาโถเฉยมาเฉนวนเนวินลายฉีตันนูจายารอมาลาหานีมาวส่องตะเทเนปัดปิฉนองเนต้วนทาไลเดโถเฉยมาลาพะกินเนตะตาริไอ่บอยอกลาเอตามิจะก้าวพ้นเส้นพากันอึดอัดจ้ามาลาจะก้าวพ้นไปเลยเด้อข้างว่ามาตาตาต้องยังกูดูยายที่เอ็มาเจ้าเหยียดเจ้าตามิลี่เอ๋ไปสิบายมาวินุมาติงไงข้างหน้าที่วิ่งช้าหน่อยมาเอ้อามนาวานะเมื่อกี้ข้างหน้าเราวิ่งมาช้าเราเบาเปล่าตะคุ้ยเราที่เนี่ยมาเปลี่ยวตัวลูมันจะมีเนี่ยพิเศษเราก้าวตากูรู้น่าจะไปอะไรเราอ่านหน้าบ้านตัวไรเบาไหมอุ้ยก้าวมาวิ่งไปแต่ตาลุเปลี่ยนทัศน์ตาเรามามาลาพากันอาเชนเอวเปลี่ยนเส้นมีเชนนี่จะหนุนเสกาเบลในเส้นมาลาจะก้าวเปลี่ยนไปเลยเด้นี่มาปงนี่อาถ่าเลยนี่มาว่าไอ้เท่าปจีก้าเจ้ากูทบยาเลยเด้โดนอะไรเหม็นคลีไปตู้มีบุหรี่ที่ไหมอ๋อไม่มีบีตู้ว่าสวากรอดเดียวพี่เมย์ที่เนี่ยเขาอย่าลากูนี่มาก้าวเนี่ยยาเลยบีปจีก้าเจ้ากูเปลี่ยนเข้าไปสักเจ้าอาสาส่งมาเล่าผิวผ้าไล่เด้กูยังบอกว่ากูรู้ตัวแต่เปล่าเลยตัวอ่ะรอมาเล่าวันต่อไปถ้าเป็นแม่กูยังบอกว่ามีเนื้อเวชนี่จริงเนี่ย
เอร่าเสียเอียร์เลยกูรู้ปะว่าฉันไม่เอียร์เอาน่าไปไอ้นั่งกี่ขันสูเอามาลาเสียไม่ชาวตุ๊ดนี่จะกูทุกข์กังวลไปเลยไหมลูกมาลาที่นี่เป๊ะข้ามามาสู่ทวีวิยาท่าบ้ากูเสียท่าบ้ากูชอบที่นี่มีเอ็มยาวพับยาจังเดนี่ปะมาสบายสักคนหน่อยเสียเอ็นเอาชีลีเลยทุกเสียเอ็นเอาอีมาเอาไว้จริงเสียได้จีตัวไปขนาดไหนအခုစက္ကန့်တာကန်တော့ကုန်ပြီဖြစ်တာကြောင့်ငငွေရဲနဲ့မုတ်ဆူဘွားရောက်နေရရှာတယ်။နန်းကိတ်ခိုင်တယောက်တည်းအချွေအရန်လက်ပါစီအမြောင်များနဲ့ဆန်နေလေတယ်။တမူးနေသူရဲ့တက်တာရဲ့လက်ထက်ကလွတ်အောင်ရှောင်တင်းနိုင်ခဲ့တဲ့နေမှာပါ။အခြေအနေရှင်းတာနဲ့မာလာကိုနှုတ်ဆက်ပြီးမနှက်ဆော့ဆော့မှဆန်အိမ်တော်ကြီးစီကိုအရောက်လာခဲ့တယ်။နန်းကိတ်ခိုင်ကခရမ်းအောင်ညဝေအင်ဂျင်နဲ့တည်င်းပေါက်ကအဝေးကိုငေးကြည့်နေရနေမှာဝင်လာတာမြင်တာနဲ့နေရထလာတယ်။သူမရဲ့ကြော်ရှင်းတဲ့ခန္ဓာကိုအချို့အစ်စ်ကြားနာပုံမြင်တော့နှီးမောင်မှာအသက်ရှူမမတက်ဖြစ်သွားမိတယ်။ကိုနှီးမောင်တော့ရောက်လာပြီပဲ။ကျမရဲ့ပုံတူပကြီးကအရာယူနိုင်တယ်ထင်ပါရဲ့။နှီးမောင်အင်ဂျင်အေးတရခောက်ထည့်ယူလာတဲ့ပကြီးကကိုနန်းကိတ်ကကမ်းပေးလိုက်တယ်။ကဲရှောက်တောင်းအေးအေးဆေးဆေးပေါ့ကိုနှီးမောင်ထိုင်မအောင်ရှင့်။ရှင်ရဲ့စွန်စားကန်းလေးကိုလည်းပြောပါအောင်။နောက်ပြီးစွန်စားတိုက်ခိုက်တဲ့နေရာမှာတော်ရဲသူလည်းသဘောကြတယ်။နန်းကိတ်ကနှီးမောင်နဲ့အလွန်နီးကပ်တဲ့နေရာမှာလာထိုင်။ကနွဲ့ကလျာမေးလျာနှီးမောင်ဖြစ်ပျက်သမျှတွေကိုပြပြလိုက်ရတယ်။ကောင်းတယ်။ရှင်တီမြေမှာအတော်ဆုံးထားသမားတွေစုထားတဲ့နေသူရဲ့လယ်ရေးစင်တပ်သားတွေကတော့အယူလုံနိုင်သေးတာဟုတ်။တမူးကြီးတင်တော့ဆွေဆွေခုံတွေမှာမြင်အောင်သေးတယ်။ရှင်ဟာကျမထင်တာအတက်အများကြီးပူတော်တယ်။ရှင်ဟာနေမျိုးနှင်းတွေဆက်တွေဖြစ်ကြတဲ့မနီပုတ္တရဘက်ကနေဆိုင်နေမိနိုင်မျိုးနွယ်ရဲများတနည်းတဖုံပတ်သက်နေသလားရှင်။ရှင်မျိုးဆိုင်နေမိတိုင်းအမျိုးကြားပူမှာပါ။ဆရာမဟိန္ဒစီမှာရှိတော့ကတော့သူမကြာခဏပြောနေတန်ကြားလို့ဒီနယ်နယ်မင်းနဲ့တော့ရှင်နီးတယ်လို့ရှိသားပဲ။သူဟာနေချက်လက်အောင်မခံပဲတွန်းလှန်နေရဲ့မျိုးချစ်နေဆိုင်တူပဲ။တေးကြတာပေါ့ရှင်။နေဆိုင်နေမိတာနေချက်ကိုလက်တော့ပြန်ဖို့အင်အားအကြီးဆုံးနေပဲတကူပေါ့။ဒီကနေနေသူရင်တမူဟာနေဆိုင်နဲ့မိဖက်ပြဖို့ပေါင်းစည်းဖို့စူးစမ်းနေတဲ့ကာလဆိုလဲမမောဘောသူတို့ချင်းပေါင်းစည်းမယ်မြန်မာနိုင်ငံမြောက်ဖက်ပြအောင်ကျူးကျော်လာတဲ့နေချက်တွေကိုအပီးရိုင်မောင်းထုံနိုင်မယ်လို့ထင်နေရလေကျွန်တော်အဲ့ဒါကိုဘာမှမသိပါဘူးဗျာကဲပါကိုနေမှာပဲရှင်လဲတိတ်ပင်ပန်လာတယ်အနားယူဖို့ကောင်းနေပြီလေတာယာလာတဲ့အချိန်လေးတွေကိုဒီအတိုင်းဖြုံးမနေရအောင်နော်လို့ပြောပြောဆိုဆိုနေနန်းကိတ်ကရနှီးမောင်းရင်ခွင်နဲ့ဝင်လာတယ်။ထို့အချင်းအခန်းတကားပွင့်လာပြီးအခန်းထဲကိုလူတယောက်ဝင်လာတယ်။တမူးနေသူရိမ်မဲဖြစ်လေ။ခမည်းဘသူလဲ။ဒီခန်းထဲကိုဘာဝင်လုပ်တာလဲ။နှီးမောင်းကနေသူရိမ်မဲမသိတာကြောင့်ဓာယုပေါ်လက်တင်လှမ်းမိလိုက်တယ်။နန်းကိတ်ကရလက်ကပြလေတယ်။ကြောအခုလိုဝင်ပြီးအနောက်ရှက်ပြရစိတ်မကောင်းပါဘူး။ဒါပေမဲ့ကိစ္စအရေးကြီးနေလို့ခွင့်မတောင်းမဲဝင်လာရတာ။ခွင့်လွတ်ပါဗျာ။ကဲတမူကြီးထိုင်ပါဦးရှင်ဒီရောမှနှီးမောင်းမှမိမိရှိမှရောက်နေသူမှနေသူရိမ်မဲရိမ့်မိသွားပြီပြောမိသမျှအာနာသွားတယ်ကျွန်တော်မသိလို့ပြောမိတာခွင့်လွတ်ပါတမူမောင်ရင်ကဒီနေ့တဝိုင်းမှာတော့အကောင်းဆုံးဓာသမတယောက်ထင်ပါရဲ့မဟုတ်ပါဘူးဗျာကျွန်တော်ဆရာမဟိန္ဒကျွန်တော်ထပ်ပို့တော့ပါတယ်အော်လွန်ခဲ့တဲ့အနှစ်20ကျော်လောက်တုန်းကနေဆိုင်နေမိန်သားစီမှာအမှုထမ်းသွားတဲ့ဓာသမားမဟိန္ဒထင်ပါရဲ့သူကမန်ချူးစစ်တီတွေဝင်ရောက်နှောက်ယှက်လို့တူရယာပြည်နယ်ကစင်ကလျားဖြစ်နေချိန်မှာတိမ်မြုပ်သွားခဲ့တာပဲသူအားလုံးကတေပြီးလို့ယူဆထားတာဒါထက်မေးပြစီရောမူလာရွာနာမှာရှိတဲ့ဓာပညာသင်ပေးတဲ့နေရာတခုရှိတယ်အဲ့ဒါမဟိန္ဒရဲ့ကျောင်းလားဟုတ်ပါတယ်မောင်ရအဲ့မှာသင်ခဲ့ရလားအံ့ဩစရာပဲမဟိန္ဒရဲ့ဓာပညာသင်ပေးနေတဲ့ကျောင်းပေါ်လာလဲကြပြီတပည့်ရီလည်းထွက်သွားတာများပြီ။ဒါပေမဲ့တရားမှထူးထူးချင်ချင်ထွက်မလာဘူး။မောင်ရင်ကြတော့မှပဲ။ဘာလို့များဓာကြီးကောင်းနေရတာပါလဲ။ဒီလိုပါဗျာ။ဆရာကြီးမဟိန္ဒကတပည့်ရီကိုသင်ပေးတာတခြားသူ့ရဲ့ကိုယ်ပိုင်လှုပ်ဝက်တီထွင်ထားတဲ့ဓာကွက်တွေကတခြားရှိပါတယ်။သူကအဲ့ဓာကွက်တွေကိုတပည့်ရီရှင်နဲ့လူကြီးတိတ်ဆိတ်တဲ့ညဘက်တွေမှာပြန်ပြီးလေ့ကျင့်လေ့ရှိပါတယ်။အဲ့ဒါကိုကျွန်တော်ကညတိုင်းမှတ်သားထားတာ။နောက်တော့ဒီကအမလေးရဲ့ကူညီပေးမှုကြောင့်သူလိုတလောက်အခကြေးငွေပေးပြီးအဲ့လှုပ်ဝက်တာခွက်တွေကိုကျွန်တော်တင်ခွင့်ရခဲ့ပါတယ်။ဩ၊ထားကြဦး
ทับยังมาวยากูใช่มาไม่เห็นได้ละกันลบไปนั่นก็แค่ละตัวหนอเดียวพี่ลาวิมาหูละหูป่าเลยบ่ะกูใช่มาเราจะนอนหอยอมาลีลูพี่นี่บ้างก็จะไม่ใช่บ่าวเลยที่นี่ไปมาวยาจะขอตัวจิมิเม่แต่เนี่ยตัวพี่ท่าเก็บบ่าวไหมแต่ไม่มาจากมาเราจะเชื่อเนี่ยเอาลายอะไรไหมจะอยากยี่รบงอามีมือด้วยมาวยาลูตัวได้ถ้าทำอะไรลูชินี่ที่ตัวเลยสบายก็โดนเลยมันเนี่ยนายจุกกะเปียมีชิมิมีบ้าไหมจีเน่ยังมาหูละจีเน่ไปแต่โมยเท่าเราจะมุ่งนี่เดียวอาขันดาวิชอบตัวไปสบายบ่ดีนายปจีก้าวเก้าอยู่ไปพี่จีไล่เลยสบายก็โดนเลยชอบปงปจีเลยยากาโร่ถ้าเกี่ยวเลยยามยาวตาไปถ้าเกี่ยวอัตโต้ไว้ไหนที่ปจีก้ามีพี่สี่อะไรนั่นย้อนสี่อะไรลูกพี่ไปปจีก้าตัวนี้มีอย่างเนี่ยจีไปทางซงตันเดียวท่านเนี่ยลี้อยู่ไรเดจำปจีก้าวเปลี่ยนเทียนท่าไรเดจะอยู่ตัวเนี่ยจ้ะสาธุเปลี่ยนไรก้าวได้เปลี่ยนพี่ตัวมาบ้าหรือเปล่าวิลี้พี่อยู่ไรปจีก้าสาเหลียวจีน่าสวยจีทีนี้มาปจีเสียดีไว้ใครอ่ะปจีก้าจะเชื่อลาคู่เลยไหมไอ้ปจีก้าเลยลงอภูไตเดียวเลยไหมแต่เด็กคู่ท่านเนี่ยจ้าวิถ้าจะเจ้าลู่เลี้ยวนิยมยาวากูยังเปล่ามีสาวกันนะดาวเจ้าลู่เหลียวพังทวีเชื่อเอาอยู่ตัวไหนเนี่ยส่วนตัวเดียวไม่เคยละมองเหี้ยส่วนตัวเดียวเจ้าลีซ่าไปเจ้าลู่เชื่อที่ปจีก้าวประตูมีอะไรวันอยู่บ้านเลยลู่เซนซ่าเนี่ยน้องมาเซนซ่าไม่ไปที่อยู่ไหนละที่อยู่ตัวลู่ส่วนก้าวปจีก้าวทับพี่นั่นได้ด้วยน้าสิเซนบีเลยสบายก็โดนเลี้ยวเลยเจ้าสุดมาเลยบ้างไม่มาเหตุมูที่ปจีที่ว่าอยู่ใจไรปจีก้าใจท่องแต่เนี่ยมาอันลุงเอ๋ยจีวีจำมูชีไรมีบงจะใช่สิเนี่ยจะมาไม่จางเนี่ยมาตีอะไรวะถ้าจะปจีก้าอากูรู้อยู่วีจำมูสิวไปบุสิเซียอะไรวะลูกชูตาเอ็ดแต่เนี่ยพี่อะไรเด้ทุกการจำมูยังไงมาเมื่อจะงามตีมีที่นี่ล้านนั่งกี่กายเมื่อตาที่มีบงยาด้วยเนี่ยจะลุงรู้อยู่ยังสาวจะเนี่ยมั้ยงารู้ไม่ตีที่นี่ตลาดลูกใจดูอีไรกูรู้จะดูด้วยสิ่งนั้นได้สบายก็ได้เลยเจ้าสุดมาเอที่ด้วยสบายก็ได้เลยมันเนี่ยนายท้ายได้แต่แรงคงพิวามะเปล่าเจ้าสุดมาเอจำมูทุนเอาจำมูนี่ตัวเนี่ยนี่มาพักกูเลยบีกูเชื่อส่วนทุยมีมาไหนไงมะกูที่กูเนี่ยสามสิบหรอกนี่พี่รอนเนี่ยเชื่ออิงกันเลยแล้วเอากูเช่าตัวไปกูเนี่ยเชื่อด้วยเอ็งอาตอมีทุยมีอย่างอาหลงโอซูติงไปบุจูซานี่ได้กูเชื่อมาไม่นู่นลุงเอลุยเรียอาหาแต่ยาวสุดยาวติดแต่โมชินี่เชื่อมั้งจะว่าไม่นู่นลุงส่วนใหญ่ลุงเอลุสูสีนี่รับเชื่อจะยังมีชุดตัวเล็กแต่มาหมู่แทนหมู่เมาอยู่ไปก็ไปสบายก็ตัวเล็กไปไหมสุดอลัดตัวอยู่เมาอย่างจริงๆนั่นแค่สาบีจะเชื่อหูกางตาจ้าวเมาอย่างอันยังส่งไล่ลากไปหรอเฮ้ยล่ะไอ้ลูกพี่วีน่ะจะมูนี่ตัวเนี้ยแค่เนี้ยเปลี่ยนเลยทั้งขวาตัวเลยเหรอทุกการนั่งกี่กันอ่ะปจีก้าเชียร์ตัวไปเสียมาเก่าสอดตัดชั้นแรงจีลาเบียนะนี่มาปกุลเลยล่ะกูนี่มาฉันจะก้าวกันซาดาริตบีนตันนี่รอเอาไว้ไม่มีอะไรแม้จะมาในตัวใหญ่กูเลยจำมัวตัวใหญ่เลยวิเศษมาหมูดำหมูเผ็ดขอตัวแบบนี้ฉันตัวโตทิ้งจีด้วยบางอย่างมาจ้าเกมาเมียฮะเอาเงินจะจ่ายตัวเดียวมันเลยไม่ตื่นพี่ลาเลยแม่ลูกมันมาเปลี่ยนไปทีนี้มันมาเดินสบายด้วยสกอบาลาตันตีได้ปฐมาบาลิวนาสิบิจาริปริตาอาลงจีสุดมาเอปริตาดีอาลงแม่มิงลาเชียนี่เอลิพิบาดิเช่